బ్రేకింగ్ న్యూస్ హైదరాబాద్ హైదర్గూడలోని ఎమ్మెల్యే క్వార్టర్స్ లో కాల్పుల ఘటన కలకలం సృష్టించింది. అయితే ఈ ఘటనలో మెదక్ జిల్లా నర్సాపూర్ ఎమ్మెల్యే సిహెచ్ మదన్ రెడ్డి వద్ద డ్రైవర్ గా పనిచేస్తున్న అక్బర్ అక్కడికక్కడే మృతి చెందాడు. ఎమ్మెల్యే గన్ మెన్ పక్కకు పెట్టిన గన్ను చూస్తానని అక్బర్ తీసుకున్నాడు. అయితే డ్రైవర్ చేతిలోనే గన్ మిస్ఫైర్ కావడంతో తీవ్ర గాయాల పాలై అక్కడికక్కడే అక్బర్ మృతి చెందినట్లుగా తెలుస్తోంది. డీసీపీ కమలాసం రెడ్డి సంఘటనా స్థలాన్ని పరిశీలించారు. మరింత సమాచారాన్ని మా క్రైమ్ రిపోర్టర్ చందు నడి తెలుసుకుందాం. చందు, చెప్పండి, అసలు ఎమ్మెల్యే క్వార్టర్స్ లో మిస్ ఫైర్ కి సంబంధించి డీటెయిల్స్ ఏంటి? నగరంలో మరోసారి కాల్పుల కలకనం అనే చెప్పాలి. హైదరాబాద్లోని ఓల్డ్ ఎమ్మెల్యే క్వార్టర్స్ లో ఈ ఘటన చోటు చేస్తుంది. వారం రోజుల క్రితము డాక్టర్లకు సంబంధించి ఒక కాల్పుల ఘటన ఇదే పిఎస్ లిమిట్స్ లో నారాయణగూడ హిమాయత్ నగర్ స్ట్రీట్ నెంబర్ 6 లో జరిగిన తర్వాత ఈ రోజు గంట క్రితము వివిఐపీలు ఉండే ప్రాంతము ఎమ్మెల్యే క్వార్టర్స్ ఇన్సైడ్ జరిగిన ఒక్కసారిగా గన్ శబ్దం వినిపించడంతో పక్క స్థానికులందరూ భయభ్రాంతులకు గురైన పరిస్థితి. పోలీసులు చెప్తున్న వివరాల ప్రకారం అక్బర్ అనే డ్రైవరు ఎవరైతే మదన్ రెడ్డి ఉన్నారో ఎమ్మెల్యే నర్సాపూర్ మెదక్ జిల్లాకు సంబంధించిన మదన్ రెడ్డి దగ్గర అక్బర్ గత కొంతకాలంగా పనిచేస్తున్నాడు, డ్రైవర్ గా పనిచేస్తున్నాడు. అక్బర్ వయసు 27 సంవత్సరాలు. నమ్మిన మనిషిగా మదన్ రెడ్డి ఎమ్మెల్యే దగ్గర పనిచేస్తున్న అక్బరు మహబూబ్ నగర్ జిల్లా వెల్దండ మండలం నర్సాపూర్ గ్రామానికి చెందిన వ్యక్తి. ఇక్కడే మదన్ రెడ్డి దగ్గర పనిచేస్తున్న తరుణంలో ఈ రోజు మధ్యాహ్నం రవీందర్ అనే కానిస్టేబుల్ షార్ట్ వెపన్ ఏదైతే ఉందో రెస్ట్ రూమ్ లో రెస్ట్ తీసుకుంటున్న రవీందర్ దగ్గర నుంచి వెపన్ తీసుకొని ఒకసారి చూస్తానని చెప్పి అక్బర్ తీసుకోవడం జరిగింది. తీసుకున్న తర్వాత వెపన్ ని యూజ్ చేయడం రాకపోవడంతో ఒకసారిగా ట్రిగ్గర్ నొక్కడంతో బుల్లెట్ అక్బర్ బాడీలోకి దూసిపోయినట్టుగా రవీందర్ ప్రత్యక్ష సాక్షి కానిస్టేబుల్ చెప్తున్నారు. అయితే ఈ ప్రమాదం అంటే ముందు సూసైడ్ అని అనుకున్నారు. ఆ తర్వాత రవీందర్ పోలీసులకు ఇచ్చిన సమాచారం మేరకు ఇది అనుకోకుండా జరిగిన ప్రమాదం. అంటే అతనికి ట్రిగ్గర్ నొక్కడము అదేవిధంగా రివాల్వర్ ని ఆపరేట్ చేయడం తెలియదు కాబట్టి అనుకోకుండా ప్రమాదవశాత్తు జరిగిన ప్రమాదంలో అక్బర్ చనిపోయినట్టుగా పోలీసులు నిర్ధారించారు. ప్రాథమికంగా వాళ్ళకు నిర్ధారణకు వచ్చారు. ఇప్పటికే స్పాట్ ని పరిశీలిస్తున్నారు. క్లూస్ టీం కూడా రంగంలో దిగింది. సెంట్రల్ జోన్ డీసీపీ కమలాసం రెడ్డి స్పాట్ లో ఉన్నారు. అడిషనల్ డీసీపీ అడిషనల్ సిపి హైదరాబాద్ సంబంధించిన అడిషనల్ సిపి కూడా రంగంలో దిగారు. క్లూస్ టీము వివరాలు సేకరిస్తున్నారు. ఇంకా మృతదేహాన్ని లోపలే ఉన్నట్టుగా కూడా పోలీసులు చెప్తున్నారు. అంటే లోపలికి మీడియాను కూడా అనుమతించే పరిస్థితి లేదు. వారం క్రితం జరిగిన ఘటన అదేవిధంగా ఈ రోజు జరిగిన ఘటన కాస్త కలకలం రేపినట్టే చెప్పాలి. రేవతి. రైట్, థ్యాంక్ యూ చందు.